సత్తెనపల్లిలో టీడీపీ నాయకులు వినూత్న నిరసన ర్యాలీ నిర్వహించారు. ప్రభుత్వం పెంచిన ఆర్టీసీ ఛార్జీలను వెంటనే తగ్గించాలని డిమాండ్ చేశారు. ప్రజల చైతన్యపరిచే విధంగా టీడీపీ నాయకులు, కార్యకర్తలు ఆర్టీసీ బస్సు ఎక్కి ప్రయాణించారు. ఈ కార్యక్రమంలో కోడెల శివరాం, నాయకులు, కార్యకర్తలు పాల్గొన్నారు. అచ్చెన్నాయుడు గారి నాయకత్వం, అచ్చెన్నాయుడు గారి నాయకత్వం, వర్ధిల్లాలి లోకేష్ గారి నాయకత్వం, వర్ధిల్లాలి లోకేష్ గారి నాయకత్వం. తగ్గించాలి ఆర్టీసీ ఛార్జీలు వెంటనే, తగ్గించాలి ఆర్టీసీ ఛార్జీలు వెంటనే. అంబేద్కర్ జయంతి రోజు ఆర్టీసీ ఛార్జీలు పెంచడం, సిగ్గు అంబేద్కర్ జయంతి రోజు ఆర్టీసీ ఛార్జీలు పెంచడం, సిగ్గు ఆర్టీసీ ఛార్జీలు తగ్గించాలి ప్రభుత్వం వ్యతిరేక విధానాలు కాపాడాలి ఆర్టీసీ ఆస్తులను, కాపాడాలి ఆర్టీసీ ఆస్తులను. పెంచిన ఛార్జీలను వెంటనే తగ్గించాలి.